సత్యం నాస్తి పరమం సుఖం. దివ్యాత్మ స్వరూపులైన బాలబాలికలారా, embodiments of the divine, young men and women, సత్యమే భగవత్ స్వరూపము. truth is God. సిరి సంపదలు, భోగభాగ్యములు సత్యమునే ఆశ్రయిస్తూ ఉంటాయి. The material prosperity, the comforts and conveniences, they all depend on truth. యావత్ ప్రపంచమును కూడాను సత్యమే మోయుచున్నది, భరించుచున్నది. It is the truth that bears the weight of the entire world. సత్యం నాస్తి పరో ధర్మః. సత్యమనే పునాదులపైనే ధర్మం అనేటువంటి భవనము ఆధారపడి ఉంటున్నది. The mansion of dharma has got its foundation of truth. కనుక ప్రతి మానవుడు అనేక విధములైన ఆరాధనలు సల్పుతున్నప్పటికీ సత్యమే ప్రత్యక్ష దైవము. In spite of the fact that we follow so many spiritual pursuits, it is the truth which is most important. Truth is God. Truth is God. ఏ దేశమందైనా, ఏ కాలమందైనా, ఏ వ్యక్తులు యందైనా సత్యము అత్యవసరము. At any point of time, anywhere, in any part of the world, in any individual, it is the truth which is most సత్యమే లేకుండా essential. జీవితమే లేదు. Bereft of truth, there is no life. ఇట్టి సత్యాన్ని మానవుడు ఈనాడు విస్మరించటం చేతనే ప్రపంచంలో అనేక విధములైనటువంటి అల్లకల్లోలములు, అశాంతులు విజృంభించిపోతున్నవి. Because of the absence of truth, because the truth is forgotten, the whole world is full of anxieties, agitations and restlessness. సత్యమే సర్వులకు మాతృమూర్తి. Truth is the mother. అట్టి సత్యము నుండి ఏ ప్రతి మానవుడు కూడాను ఆవిర్భవించాడు. Man is born to this truth. సత్యంబునందుండి సర్వంబు సృష్టించే, సత్యంబునందనగే సర్వ సృష్టి. సత్యమహిమలేని స్థలమేది కనుగొన్న శుద్ధ సత్వమిదియే చూడరయ్యా, శుద్ధ సత్వమిదియే చూడరయ్యా. It's only from this point of truth the whole creation has originated. The entire universe merges back into this truth. There's no place where there is no truth. This is the pure, unsullied truth of truths. సత్యధర్మమునే విజయము వరిస్తూ ఉన్నది. The one who follows the truth and dharma, they're bound to be victorious. భుజబలమును కానీ, లేక బుద్ధిబలమును కానీ, ఆయుధ బలమును కానీ, లేక శస్త్రబలమును కానీ ఏమాత్రం కూడాను ఆ విజయం లెక్క చేయదు. You will not be successful by merely having the physical strength, intelligence, weaponry and so on. ఇవన్నీను భౌతికమైనటువంటివి. They are all worldly and physical. ఇవన్నీను ప్రాకృతమైనటువంటివి. They are worldly equipment. ఇవన్నీ కూడాను అనిత్యమైనటువంటివి. They are temporary. నిత్య సత్యమైనటువంటి సత్యధర్మములను మానవుడు ఈ జగత్తునందు అభివృద్ధి గావించడమే మానవుని యొక్క ప్రధానమ యొక్క సూత్రము. The main principle in this life should be to foster truth and dharma. కనుకనే ది ప్రాపర్ స్టడీ ఆఫ్ మెన్కైండ్ ఇస్ మ్యాన్. So it is said, the proper study of mankind is man. హృదయములో ఆవిర్భవించినటువంటి తలంపులను వాక్కులో ఉచ్చరించి, వాక్కులో చెప్పినటువంటి యొక్క విషయమును చేతులతో ఆచరించడమే ఇది నిజమైన మానవత్వము. The true human quality lies in maintaining harmony, what is thought of and what is said and what is practiced later. Thoughts, words and actions. Thoughts, words and actions must be united harmony. ఇత్యాది ఏకత్వమైనటువంటి యొక్క తత్వాన్ని మానవుడు గుర్తించుకోలేకపోతున్నాడు. Man is not able to recognize the value of this harmony. సత్యం అంటే చూచినది చూచినట్టు చెప్పటము, తలచినది తలచినట్టు చెప్పటము, అనుభవించినది అనుభవించినట్టు చెప్పటము, ఇది ఏ సత్యమని భావిస్తున్నారు.
we consider truth means declaring what we have seen, telling what we have experienced, declaring what we think. ఇది వ్యావహారికమైనటువంటి సత్యమే కానీ నిజమైన సత్యము కాదు. This is just the worldly truth, but not the truth in true sense. చూచినది మరొక నిమిషం ఇది మారవచ్చును. What you have seen might change later. ఇప్పుడు చెప్పినటువంటిది మరొక నిమిషంలో మరొకటి మారవచ్చును. What you say now, you may not hold on later. ఒక వ్యక్తి డ్రామాలో రాజు వేషం వేశాడు. A person played the role of a king in a drama. ఆ స్టేజ్ పైన చూచినప్పుడు తాను కిరీటధారి అయి ఉంటున్నాడు. On the stage, he wears the crown. కానీ తెల్లవారేటప్పటికీ తాను సామాన్య మానవుడి వలె గోచరిస్తున్నాడు. Next morning, he is an ordinary person. ఇది సత్యమా అది సత్యమా? Is this the truth or that? అప్పుడు స్టేజ్ పైన చూచినటువంటిది అది సత్యము. That what you have seen on the stage is రాత్రి truth. చూచినది అది సత్యము. What you experienced that night is truth. పగలు చూచినది ఇది సత్యము. What you have experienced in the daytime is ఈ truth. సత్యము ఆ సత్యమునకు అన్వయించదు, ఆ సత్యము ఈ సత్యమునకు అనుభవించదు. This truth is not applied to that and vice versa. కనుక ఇవి తాత్కాలికమైనటువంటి సత్యములు, దీనిని నిజము అని చెప్పారు. These are temporary truths. You can call them facts. సత్యమనగా త్రికాల భాగ్యం సత్యం. Truth మూడు is, కాలములు ఎందుకుడను మారనటువంటిదే సత్యము. truth is changeless in all three periods of time. ఇట్టి సత్యతత్వము ప్రతి వ్యక్తి కూడాను గుర్తించడానికి ప్రయత్నించాలి. Every individual should make every attempt to know the nature of truth. సత్యమనగా దీని అంతరార్థం ఏమిటి? What is the inner significance of truth? దీనిలో సత్యము అనేటువంటి పదములో మూడు అక్షరములు ఉంటున్నది. In this word, Satyam, there are three letters. సత్ ఈ యం, ఇది సత్యం. Three are Sat, Yi, Yam, Satyam. సత్ అనగా ఇందులో ప్రాణము అని అర్థము. Sat here means life. ఈ అనగా అన్నము అని. E stands for food. యం అనగా సూర్యుడు అని. Yam is sun. ప్రతి మానవునికి ఆహారం అత్యవసరము. Every individual needs food. ప్రాణము కలిగినటువంటి ప్రతి వ్యక్తికి అత్యవసరము అన్నము. Every living creature needs food. కనుకని అన్నమును ప్రసాదించేటువంటి వాడు సూర్యుడు. It is the sun who gives us our food. సూర్యుని వల్ల అన్నమును దించుకొని అన్నం ద్వారా జీవుణ్ణి బ్రతికించుకోవటమే ఇది మానవత్వం యొక్క ప్రధానమైనటువంటి కర్తవ్యము. With the help of the sun, we have our food and sustain our life. This is our responsibility. ప్రాణము సూర్యుడు మారనటువంటి వారు. Sun and the life, they don't change. ఇవి సత్యస్వరూపమును ధరించినటువంటివి. They are the very embodiments of truth. దీనిని ఇంకొక పర్యాయం మరొక పదముతో విచారించి చూసినప్పుడు సత్య. You can also interpret in another way, Satya. సత్య అనేటువంటి రెండక్షరములు ఎందుకును మూడక్షరములు ఇమిడి ఉంటున్నాయి. Though it is two-lettered one, you have three letters. స త య, ఇది సత్య. Sa, Ta, Ya, three-lettered Satya. ఈ స త య అనే మూడక్షరములను త్రిప్పి మనం పలికినప్పుడు యా తా సా అని పలుకుతుంది. If you just put it in the reverse order, it is Ya, Ta, Sa. యా తా సా అవుతుంది. It is Ya, Ta, Sa in the reverse. యా అనగా యమనియమాదులతో Ya stands for the discipline outer and inner, తపస్సును ఆచరించినప్పుడు conducting penance. సా అనేటువంటి సత్యస్వరూపుడైన దైవత్వాన్ని పొందవచ్చును అని దీని అర్థం. One would acquire and experience the divinity. కనుకనే యమనియమాదులు అంటే ఏమిటి? What are these disciplines, inner and outer? అనగా ఇంద్రియ నిగ్రహం గావించుకోవాలి. It only means one should have sense control. తపస్సు అంటే ఏమిటి? What is penance? తల క్రింద పెట్టి పైన కాళ్ళు పెట్టి యోచించడం కాదు తపస్సు. It is not putting our head down with the legs up. తపస్సు అనగా త్రికరణ శుద్ధియే తపస్సు. Penance means the purity of heart. త్రికరణ శుద్ధి. And it is the purity of action, thought and word and deed. ఇది ఏ తపస్సు. This is penance. కనుక మానవత్వంలో ఉండినటువంటి ఎన్ని విధమైనటువంటి శక్తులను మనం గుర్తించుకోలేకపోతున్నాం. We are not able to know the capacities, the potentialities that we have. ప్రతి అణువు నుండి ఘనం వరకు కూడాను దివ్యత్వం అనేటువంటిది వ్యాపించి ఉంటుండాలి. The divinity spreads right from a microcosm atom to a macrocosm. ప్రతి పదార్థమునందు ఘనమునందు కూడాను అణువుల యొక్క చేరికనే ఉంటుండాలి. Every material, for that matter, is a combination of atoms. ఇటువంటి దివ్యత్వాన్ని మనము ఇంత తెలివితేటలు కలిగి ఇన్ని విద్యాబుద్ధులు కలిగి
మనం జ్ఞానత్వంతో ఉండి కూడాను గుర్తించుకోలేకపోతున్నాం. With all our intelligence, education and knowledge, we are not able to know the divinity. ఈనాడు లోకములో విద్యలన్నీ కూడాను బాహ్యమైనటువంటి ప్రాప్తమైనటువంటి వాటిని మనం విచారిస్తున్నాం. The modern education today centers around the worldly physical matter. మానవత్వం యొక్క గమ్యం ఏమిటి? What is the purpose, the goal of life? వీడు ఈ ఆనందమును ఎక్కడి నుంచి అనుభవిస్తున్నాడు? Where does he get this bliss? ఇది దైవం నుంచినే ఆవిర్భవిస్తుండాలి. You can be blissful only from God. కనుకనే మనం హ్యాపీ హ్యాపీ అనుకుంటున్నాం. వేర్ ఇస్ దట్ హ్యాపీ? We say, హ్యాపీనెస్ ఇస్ యూనియన్ విత్ గాడ్. we say happiness, happiness, where does it lie? Happiness lies in the union with God. ఈ యూనియన్ అనేటువంటిది ఎక్కడ? గాడ్ అనేటువంటిది ఎక్కడ? Where do you find this union? Where is God? సర్వత్రా ఉండినటువంటి దివ్యత్వాన్ని మనం అన్వేషణ చేయటం ఎక్కడ? When God is all pervasive, where do you search for him? నీవే దైవము. You are God. నీవు కేవలం దేహాభిమానం కలగటం చేతనే నీవు మానవుడిగా భావిస్తున్నావు. Because of the identification of the body, you consider yourself a human being. దేహం ఒకటి వాటర్ బబుల్, Body is a water bubble. మైండ్ అనేటువంటిది మ్యాడ్ మంకీ. Mind is a mad monkey. ఇవి రెండు కూడాను నెగటివ్సే. Both of these are negatives. కానీ మనము దేనిని అనుసరించాలి? What is that we should follow? కాన్షియన్స్ అనుసరించాలి. We should follow our conscience. ఇది ఏ నిజమైనటువంటి యొక్క తత్వం. This is the true reality. ఈ కాన్షియన్స్ అనేటువంటిది సత్యమనే మనకు బోధిస్తుంది. This conference advocates the principle of truth. ఇట్టి సత్యాన్ని మనము తెలుసుకోవటానికి తగినటువంటి కృషి చేయాలి. We should make an attempt to know this truth. రాగద్వేషాలతో దూషితం కానటువంటి హృదయాన్ని, We should have the heart which is not polluted by attachment and hatred. అసత్యాదులతో దూషితం కానటువంటి వాక్కును, Our talk should not be polluted by falsehood. హింసాదులతో దూషితం కానటువంటి కాయమును The body should not be polluted by violence. మనము అనుభవించినప్పుడే దివ్యత్వం మనకు సాక్షాత్కరిస్తుంది. And once we experience this, you will have the direct manifestation of the divinity. కానీ ఈనాడు శాంతి లేదు, శాంతి లేదు. ఎందుకు లేదు శాంతి? Today we say there is no peace. What's the reason? దుష్ట సంకల్పముల చేత దుష్టుడగును, సత్య సంకల్పముల చేత సాధువగును, సకల సంకల్పరహితుడే శాంతి పొందు, సకల సంకల్పరహితుడే శాంతి నొందు. Because of wicked thoughts, one becomes bad and wicked. Because of good thoughts, one becomes pious and noble. The one who transcends the mind and thought will live in peace. సకల సంకల్పములు కూడా నువ్వు లేకుండా పోవాలి. One should go beyond the realm of thought. అప్పటి సంకల్పములు అప్పటికి మాత్రమే అనుభవించాలి. You should have entertained the thought for that moment. ఈ సంకల్పముల యొక్క చేరికనే మనసు యొక్క స్వరూపము. Mind is just the combination of thoughts. కనుకనే మనం సంకల్పములు అనేటువంటి దాన్ని అరికట్టుకున్నప్పుడు మనసు సులభంగా అరికట్టుకోవచ్చును. When once we have control on our thought, we can control our mind. దీనిని లెస్ లగేజ్ మోర్ కంఫర్ట్ మేక్ ట్రావెల్ ఏ ప్లెజర్ అని. This what is said. Less luggage, more comfort, make travel a pleasure. ఈనాటి మానవులకు మితిమీరినటువంటి కోరికలు అభివృద్ధి అవుతున్నాయి. Man today has ever rising desire. కనుక ఈ డిజైర్స్ ను మనం క్రమక్రమేణా తగ్గించుకోవడానికి ప్రయత్నించాలి. So we have to control and reduce our desires gradually. ఈ డిజైర్స్ వల్లనే మానవుడు అనేక విధమైనటువంటి అశాంతికి గురి అవుతున్నాడు. Man is restless because of these desires. కనుకనే అవసరమైనటువంటి డిజైర్స్ మాత్రమే మనం పరిమితం చేసుకోవాలి. However, we can have the desires under certain limits needed. ఈ సమాజంలో మనం జీవించే సమయంలో నైతికంగా, ధార్మికంగా, ఆధ్యాత్మికంగా జీవించాలి. In this world, in society, we should lead a life of morality, righteousness and spirituality. దీనిని పవిత్రమైన వేదములు అనేక రూపంలో ప్రబోధిస్తూ వచ్చింది. This is taught by the sacred Veda in several ways. సత్యం బ్రూజాత్, ఇది నైతికమైన గర్వాన్ని అందిస్తుంది. When you speak truth, naturally you will earn all respect morally. నైతిక గౌరవము మానవుడు ఈనాడు కోల్పోయినాడు. Man has lost this moral respect. కారణం ఏమిటి?
What's the reason? సత్యం బ్రూయాత్, సత్యాన్ని మరవవద్దు, మర్చిపోవటం చేతనే ఈ విధమైనటువంటి యొక్క నైతిక విలువలు తరిగిపోతున్నాయి. Never forget truth. This is the cause for the decline in our moral standards.